ตำบลแม่คำ สันป่าตองถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ตนจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ทุกวันจันทร์ เวลา 6 โมงถึง 7 โมง รายการนี้จื้อว่ารายการมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้รับสัญญาณนี้ ส่งสัญญาณนี้ไปต๋ามของกระแสของอินเทอร์เน็ต หลายๆ สถานีก็ได้เกาะเกี่ยวเอารายการของพระคุณเจ้าทุกรายการไปออกอากาศ คือกับปอออกศรัทธาญาติโยมทั้งหลาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้ได้มีจิตเป๋นกุศล เสียสละเวลา เอาเวลามาบริจาคโดยบ่คิดค่าใดๆ เอาธรรมะไปออกรายการ หื้อกับปอออกศรัทธาญาติโยมได้รับฟังทางสถานีวิทยุของเปิ้น ก็ขอขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมทั้งหลาย ตี้เปิดใจ๋รับฟังพระธรรมเตสนา อันเป๋นสาระกำสอนของพระสัมมาสัมพุทธเจ้า จะแบบบรรยายก็ต๋าม จะแบบเตสน์เตสนาแบบปื๊นเมืองก็ต๋าม ก็ถือว่าได้ฟังหลายรสหลายชาติปะปนกั๋นไป เปลี่ยนรสเปลี่ยนชาติ ก็ขอปอออกศรัทธาญาติโยมทั้งหลายได้ตั้งใจ๋ เปิดใจ๋ในก๋านเอาพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า น้อมนำไปประพฤติปฏิบัติ เพื่อหื้อก๋านดำรงชีวิตของเฮาเป๋นไปอย่างราบรื่นดีงาม และนำเฮาไปสู่ภพภูมิตี้ดีตี้งามต่อไป วันนี้อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องสุวรรณพรหมมา มาเตสน์เตสนาเป๋นลำดับมานั้น วันนี้มาจ๋นเถิงต๋อนตี้ 7 ละ ปอออกศรัทธาญาติโยมตังหลาย ในต๋อนตี้ 6 วันจันทร์ตี้แล้วก็บางท่านบางคนก็เปิ้นรายงานมาว่ามันคุกคัก กระท่อนกระแท่น มันขาดๆ หายๆ ฟังบ่ค่อยชัดเจน ตี้แล้วนี่เน็ตบ่ค่อยราบรื่นเต้าใด วันนี้ก็จะมาทบทวนหื้อฟังหน่อยว่า ในต๋อนตี้ 6 ตี้ผ่านไปนั้น หลังจากตี้เจ้าสีหกุมารตี้อยู่ในป่าในดงอยู่กับป้อพระฤๅษี ปฏิบัติปัดปูอุปัฏฐากฮับใจ๊ป้อพระฤๅษีมาปอสมควร ก็ลาป้อพระฤๅษีเข้าป่าเข้าดงไปต่อ เดินหน้าเปื้อหาประสบก๋ารณ์ ไปปะใส่ยักษ์อะ ไปใส่ยักษ์ ยักษ์นั้นก็มีลูกสาวคนนึ่งจื้อว่ามุกขี ยักษ์คนนี้อายุได้ 16 ปี๋ โอ้ ก็ดูดีดูงาม เจ้าสีหะก็ได้อยู่กับนางยักษ์มุกขี นางยักษ์มุกขี ไต่ถามกั๋นมา ฮู้จักความเป๋นไปเป๋นมา อู้จ๋ากั๋นเป๋นเวลา อยู่กั๋นมา อยู่กั๋นครบเป๋นปี๋แหละ นางมุกขีก็ตั้งต๊อง ตั้งต๊องกับเจ้าสีหกุมาร ครบเดือนครบครรภ์ครบก๋ำหนดแล้วก็คลอดลูกออกมาเป๋นป้อจาย เป๋นป้อจาย รูปร่างสวยสดงดงาม บ่มีพยาธิพเยาอันใดมาติดแปด ป้อแม่จ้วยกั๋นเลี้ยงดูจ๋นใหญ่มา ใส่จื้อว่ากิตติกา กิตติกาเติบโตใหญ่มาจ๋นป้อแม่มุกขี แม่มุกขีต๋ายไปก่อน มีพยาธิมารบกวน เจ้ากิตติกาก็อยู่กับป้อ จ๋นกิตติกามีอายุได้ 10 ขวบ 10 ปี๋ กำมาซ่วยแซงแหม ป้อสีหกุมารก็ได้มาเกิดเป๋นพยาธิป่าพยาธิในดง ก็เลยต๋ายจากกิตติกาไปแถมคนนึ่ง ละกิตติกาเป๋นกำพร้าป้อกำพร้าแม่ จ๋นในตี้สุด นางกิตติกาก็ได้ไปเข้าป่าเข้าดงไปเรื่อยๆ สุดแหละเป๋นแต่กรรมของใผของมัน ตึงนางกิตติกาก็ได้ผจญภัยต่างๆ นานา หลังจากตี้กิตติกาเข้าป่าเข้าดง ก็ไปปะใส่สูสา อันเป๋นลูกของกินนารีน่ะ หลังจากตี้สูสากับน้องกิตติกาอยู่กั๋นมาเมินนาน ด้วยความตุ๊กข์ความยาก สูสาก็ได้อยู่กับน้องกิตติกา กิตติกาไปก๋ำเนิดเกิด จักเอามา ผลสุดท้ายก็ได้อยู่ตวยกั๋นมาเป๋นเวลาเมินนาน นานเต้าใดก็ได้ก็ต๋าม ป้อออกศรัทธาญาติโยมตังหลาย เรื่องราวของสุวรรณพรหมมา ตี้ได้เตสน์เตสนาไปแบบคุกๆ คักๆ ในต๋อนเมื่อวันจันทร์ตี้แล้วก็จะจบเปียงแค่นี้ แล้วก็เฮาก็มาฟังกั๋นในต๋อนตี้ 7 ในวันนี้ เรื่องราวของ ก็ต๋อนตี้ 7 นี้จะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา สุวรรณพรหมมาต๋อนตี้ 7 ในต๋อนตี้ 7 นี้ มีเจ้าภาพคือแม่คำนวณ แม่คำนวณ กำลังแข็ง บ้านดินดำ บ้านแจ้ซ้อน เมืองปาน ได้โอนปัจจัยมาเป๋นกัณฑ์เทศน์กัณฑ์ธรรมในวันนี้ ด้วยอานิสงส์ผลบุญกุศลอันเกิดจากก๋านปู๋จากัณฑ์เทศน์กัณฑ์ธรรมในคราวครั้งนี้ ก็ขอแม่คำนวณ กำลังแข็ง ได้อุทิศส่วนบุญส่วนกุศลไปหื้อเตวบุตรเตวดาป้อเกิดแม่เกิด เจ้ากรรมนายเวร ตลอดเถิงญาติๆ ตี้ได้ล่วงลับดับขันธ์ไป จงได้มาฮับผลบุญผลตาน บุญกุศลเหล่านี้ก็ขอจงได้นำดวงวิญญาณญาติๆ หื้อได้ไปสู่ภพภูมิตี้เป๋นสุข เป๋นสุขเบื้องหน้า และบุญกุศลแถมส่วนนึ่งนั้นก็ขอจงเป๋นพลวปัจจัย เป๋นบุญเป๋นกุศลได้ปกป้องคุ้มครองรักษาแม่คำนวณกำลังแข็งตลอดเถิงครอบครัว หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีความสุขกายสุขใจ๋ มีสุขภาพแข็งแรง ก็ขอขอบคุณและอนุโมทนาแม่คำนวณกำลังแข็ง เกสรเมืองปาน ไว้ ณ ตี้นี้ตวย ลำดับต่อไปก็ขอได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนา สุวรรณพรหมมาต๋อนตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋จื้นจ้อยเจยบาน สละตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวหลีกเว้น หลบหลีกเว้น ภาวนา ยอมือสาขาบไหว้ นั่งอยู่ใก้ฟังธรรม ได้ดาจ๋ำตั้งแต่ต้น ติดสืบส้นกั๋นมา บัดนี้นา จักเล่าเถิงนางหน่อเน่าสูสา อันตกอยู่ในดงหนาป่าไม้ ดังตี้กล่าวไว้หนหลัง นางเป๋นตุ๊กขังบ่น้อย จึงกล่าวถ้อยขียา กับเจ้าวรกิตติกาหน่อเน่าว่า ดูราเจ้าคำจาย กูนี่หมายรักขอด บ่ละตอดมึงมา กูอุตส่าห์จ้วยเลี้ยงจ๋นเข้าของจ๋นปอเสี้ยงบ่เหลือหลอ ผ้าเสียมขอสิ่งจี ไหข้าวมีหม้อน้ำ ก็หมดเสี้ยงซ้ำวำวาย กูจักต๋ายเสียก่อน ลาจากบ่อนโลกา อันจักได้กิ๋นแฮงมึงนา จาตินี้ผ่อบ่มีตี้จักหัน นางไขปั๋นกล่าวถ้อยกับเจ้าหน่อน้อยวรกิตติกา ก็มีหั้นแลนา ตะตา ในกาละนั้น ตี้บนต้นไม้นั้นเล่า ยังมีนกเก๊าเป๋นหมู่ จับกั๋นอยู่นำนา นางสูสาผู้เป๋นปี้ ก็ได้หันถี่หันใส นางกึ๊ดใจ๋หลายหลาก ว่านางอดกลั้นอยากอาหาร ก็เป๋นตุ๊กข์ผานบ่ไร้ กันบ่ได้นกมาปิ้งจี่ก้าออมสา บ่เต้าจะบ่ต่ำจ๊าเครื่องขี ได้กิ๋นยินดีอิ่มต๊อง บ่ขุ่นข้องฉันใด จึงจ๋ากำไปกล่าวอู้ หื้อเจ้าวรกิตติกาได้ฮู้ขียา ว่าบัดนี้นานกเก๊ามีมักเต้าเหลือหลาย จับหยัดยายเป๋นถอยนับอ่านร้อยกะนานา มึงจุ่งยิงมาหื้อได้ เอามาปิ้งจี่เลี้ยงไส้กิ๋นกั๋น จักต๋ายคืนวันกาพาก กูบ่ปากนานาม กันนางไขกำเมี้ยนแล้ว ก็เอาธนูแก้วเตรียมใจ๋ ยกยินยิงไปบ่จ๊า หื้อเจ้าหน่อล่าวรกิตติกา ส่วนเจ้าบุญหนาหน่อน้อย ยังบ่ฮู้ถ้อยกำคน กันปี้ต๋นนั้นไส้ เอาธนูใส่ยิงยังมือ กันว่าเจ้าถือได้แล้ว ยังธนูแก้วเตรียมใจ๋ เจ้านับยิงไปดังอั้น บ่ฮู้สันทีแต๊ดีหลี ธนูดีไววาด ขึ้นอากาศเร็วไว ก๋ายเป๋นไฟมามาบไหม้ผาผาบดงดอย เสี้ยงหมดสอยบ่ค้าง ดูป่ากว้างสุดต๋าแล้ว ธนูนั้นนาก็ปิ๊กก็ปอกเต้ามาหาเจ้าเดิมตี้ นางบุญมีผู้ปี้เล็งหันถี่หันอัศจรรย์ จึงใค่ปันบอกเล่าหื้อน้องเน่าเจ้าบุญจู ว่าจุ่งยิงธนูซ้ำผ่อเจ้าน้อยหน่อบ่จ๊า ก็เอาธนูก้ายิงไป ธนูไวพลัดผัน เป๋นหมอกเป๋นควัน มืดกุมบดบังหุ้มไปบน ก๋ายเป๋นฝนห่าใหญ่ ตกลงไขว้ปัทเทาพี ธนูดีวิเศษก็คืนสู่เขตเดิมอ่อนก็มีแลนา เมื่อนั้นนางสูสาผู้เป๋นปี้คะนิงชั้นถี่ในใจ๋ ว่าเป๋นฉันใดนั้นไส้ เจ้าหน่อไท้บุญมียิงธนูดีสองหน ไม้ไพศาลล้มไขว้ ตั๋วป่าใหญ่หมดสอย ยิงเถิงภูดอยป่ากว้าง บ่มีใผค้างสักก่อ อัศจรรย์แต๊หนอล้ำเลิศ มีไฟเกิดตวยมา ส่วนอันว่านกดงหนามวลหมู่ก็หนีไปอยู่แดนไก๋ บ่มีตั๋วใดม้วยม้าง ตั๋วป่ากว้างในดง ฝนตกลงห่าใหญ่ควรดี กระตำหื้อปลูกข้าวตั้งแต่งตั้งแต่งเต้านานา จักได้มาเลี้ยงไส้ ตั้งหน่วยไม้เผือกมัน หามากิ๋นกั๋นเลี้ยงต๊อง ป๊นบวกก้องห่างผาน ได้สำราญจื้นจ้อย นางหน่อน้อยกึ๊ดแล้วใจ๋ผ่องแผ้วยินดีก็มีแลนา ตะตา ในกาละนั้นเล่า นางหน่อเน่าสูสาก็เอาข้าวเปือกมาบ่มาก อันได้มาจากคนต๋าย เอาหว่านผะผายป่ากว้าง กระตำก๋านสร้างตางไฮ่ กั๋นว่าหว่านไว้ในดงรี อัศจรรย์มีลำมอก ข้าวนั้นก็ออกมาดีงาม มีหลายหลามเต็มป่า ต้นใหญ่กว่าลำตาล งวงงามบานเหลือล้ำ เม็ดเต้าบ่ฟักบ่แฟงเมืองคน นางต๋ามนหันแล้วก็มีใจ๋ผ่องแผ้วมนัสสา นางก็เอาข้าวมาเลี้ยงน้องอยู่ในแห่งห้องดงรี สำราญดีค่ำเจ๊าบ่โศกเศร้าประก๋านใดก็มีแลนา เอโก ปุริโส ยังมีจายผู้นึ่งใจ๋ตกตุ๊กข์ยากไร้เคืองขี มันจึงหนีไปจากลาลภาคเรือนต๋น ดั้นไพศาลเถื่อนทอง บุบุ่นต้องดงตัน หาหัวมันลูกไม้ ก็ไปปะสวบใส่นางสูสา เจ้าวรกิตติกาหน่อเนา มันจึงเข้าไปถาม เป๋นกำงามบ่เศร้าว่า ฉันใดเจ้ามาอยู่ป่า บ่กั๋วสัตว์ร้ายราชเสือหมี ราชสีห์แรดจ๊าง สัตว์ป่ากว้างนานา ฉันใดจาจุ่งกล่าวหื้อฮู้ข่าวต๋ามมีเด็ดเต๊อะ ตี้นั้นนางสูสาหน่อเนาก็บอกเล่าต๋ามราย เก๊าสุดป๋ายหลายแหล่ บ่เว้นแว่บทใด จายเข็ญใจ๋ขี้ไร้ ฟังนางนาฏไท้ไขปัน มีใจ๋ตื้นตันบ่น้อย จึงกล่าวถ้อยกำดี ว่าดูราบุญมีเหย สองเจ้าข้าขอเล่ากับสู จักเอาไปสู่จูลูกเต้า อันกั้นข้าวอยากน้ำ หิวหอดล้ำนำนา นางสูสา หน่อน้อย ได้ยินถ้อยจาใค่ คะนิงในดันสอด กึ๊ดใจ๋รอดเถิงต๋น ว่าเมื่อยามอยู่ได้ยามใด ได้ทารณกั๋นอยาก ตุ๊กข์ลำบากเคืองขี จุมคุณมีมั่งเต้า ไปขอข้าวเขากิ๋น เขาบ่ยินจื้นสู้จ๋า กล่าวอู้ติฉินนินตา บางพ่องก็ไล่ลับต๋าจังใส่ จุ้ยมาไล่ตวยหลัง เป๋นตุ๊กขังบ่น้อย นางยอดสร้อยสูสา คะนิงหากึ๊ดรอด ยามเมื่อต๋นตกตอดเคืองกา นางจิ่งเอาข้าวมายอยื่น โดยใจ๋จื้นยินดี ปั๋นจายเคืองขีขี้ร้าย จายนั้นไส้กันได้ข้าว ก็รีบไต่เต้าคืนสู่ยังตี้อยู่เรือนต๋น ก็มีอั้นแลนา เตจะนา อันว่าคนตังหลายมวลหมู่ได้ยินข่าวฮู้ขียา ว่าจายนั้นนาขี้ร้าย เข้าป่าไม้ดงตัน ไปจวบหันเด็กน้อยงามสร้อยร้อย ญิงจายมีข้าวเปือกหลายเหลือแหล่ คนหนุ่มแก่หลายหลาม ก็ปากั๋นต๋ามไต่เต้าไป ไปขอข้าวมากิ๋น ย้อนตุ๊กขินกั๋นอยาก แล้วคนหมู่มากนำหน้า กันว่าเขามารอดแล้ว สี่อาทิสองหน่อแก้วยังอยู่ลางพ่อง ลู่จึงเอาย้อนกึ๊ดเบาลำตี้ บ่กึ๊ดถี่เถิงศีลธรรม ได้โลภอำบ่ซื่อ ขอบ่ซื่อ ขออัศจรรย์หนอแต๊ใส่ ข้าวตี้เขาได้กลับก๋ายเป๋นดินเป๋นทราย ก็ย้อนเขาหยาบก้าปาลา เลยบ่ได้มาสักหยาด ย้อนว่าเขาขาดศีลธรรม พ่องก็ขอกิ๋นโดยดี ก็หากได้ข้าวมามีเลี้ยงไส้ พร้อมเสี้ยงไขว้จุอันอัน ตะโตปะรัง ลำดับนั้นไปนา ตังเจ้าหน่อหล้าวรกิตติกา มาอยู่ดงหนาป่าไม้ จัดนับได้ปอปี๋ ฟ้าฝนมีบ่ขาด บ่ไหม้หมาดเคืองกา จาวประจาหนุ่มเฒ่า ใส่นาข้าวปี๋ดอ ผักไม้ก็หลายแหล่ มีจุแง่ในดงรี จาวเมืองมีหลายหลาก บ่กั้นบ่อยากอันใด ต่างก็สุขใจ๋ค่ำเจ๊า ย้อนบุญสองเจ้านำมา จาวประจาน้อยใหญ่ จิ่งสุขถ้วนไขว้ ญิงจายและนา ต่อนั้นไปแถมเล่า เจ้าหน่อเน่าตังสอง อายุป๋องถ้วนถี่ นางผู้เป๋นปี้นั้นไส้ อายุได้ 18 ผู้น้องแขวดเป๋นทรา ได้ 10 ปี๋มาขวบเข้า ก็ได้มีเจ้าปุริยสามี องอาจจื้อว่าต๊าวสุริยา มีใจ๋ฮักนางสูสาหน่อน้อย จึงกล่าวถ้อยมาสู่ขอนาง เอานางสบน้อยนาฏ มาเป๋นราชเตวี ส่วนนางบุญมีนั้นเล่า มีใจ๋ฮักเจ้าหอคำ ปิยานำเกิดต้อง ส่วนเจ้านาฏน้องวรกิตติกา ก็นมัสสาบ่น้อย ใจ๋จื้นจ้อยยินดี เจ้าปุรีหนุ่มเฒ่า มีอามาตย์เก๊าเป๋นประธาน ต่างก็มีใจ๋บานลิ่งลู่ เข้ามาสู่ลานหลวง อยู่เต๋มข่วงปาลา เจ้าเอาเจ้าสุริยาธิราชนั่งเหนืออาสนะ แล้วอุสสาภิเษกอดิเรกมงคล ยกเอาต๋นยอดซอยงามจื้นจ้อยสูสา เป๋นจายาแนบข้างร่วมกั๋นสร้างเมืองมัทโก ได้สุขุเตี้ยงเต๊าบ่โศกเศร้าเคืองขี ข้าวเปือกมีบ่ไร้เต๋มเสียงไขว้จุสาง บ่บกบ่บางสักเตื้อ นางใฝ่เอื้อตางบุญหื้อตานหนุนบ่ขาด บ่ประมาทตางศีลตางธรรม คนหนานำใหญ่น้อยอยู่จื้นจ้อยเจยบาน ต่อนั้นไปแถมเล่าเจ้าหน่อเน่าวรกิตติกากรรมมาปานแต่ก่อนมาไล่ต้อนตอดโจร ใจ๋กังวลเอาไม้อยู่บ่ได้ ปุรีใค่เตียวฉันถีสอดล่าไปต๋ามป่าดงดาน ไปจมดอกบานดวงดอกพ่งกี้ออกบานลาม ต๋ามดงรามป่าเซา จึงบอกเล่าขียา จ๋าอำลาหื้อปี้ได้ฮู้ถี่หันใส ว่าขอลาไปจากห้อง เปื้อไปแอ่วต้องดงดาน บ่ปอนานเนิ่นจ๊า จักหวายหน้าปิ๊กคืนมา นางสูสาหน่อน้อยได้ยินถ้อยไขปัน มีใจ๋หวั่นโศกไหม้ นางก็ร้องไห้เจ็ดน้ำต๋า แล้วไขจ๋ากล่าวถ้อย ว่าแม้นเจ้าหน่อน้อยจักไปเตียวดงไก๋ไปนา ขอน้องหล้าจุ่งสุขี ได้ไปดีมีโจคต๋ามหนโลกโบราณ ว่าแม้นจักสานหื้อได้ซา แม้นจักก๊าก็หื้อมั่งหื้อมี จักเยียะไร่นาปี๋หื้อได้เข้าได้เป๋นเจ้าหอจาน แม้นหลับฝันกับตื่นก็มีเงินหมื่นไหลมา กระตำใดๆ นาหื้อจอบ อย่าหนีขอบจากศีลธรรม อย่าได้โลภอำเอาตังของคนอื่น มันอาจิณกึ๊ดรอด แม้นเจ้ายอดเป๋นดี เป๋นเจ้าปุรีมั่งเต้า อย่าใจ๋บาปเศร้าหึกนา นางสูสากล่าวแล้วกับเจ้าหน่อแก้วบุญมี ก็อัญจุรีก้มเกล้าลาน้องเน่าสู่สูสา ตังเสนาอามาตย์ปัจจานาราชญิงจาย รีบผันผายเตียวไต่จากเวียงใหญ่ราชธานี ดั้นดงรีป่าไม้ไปหนใต้จอยวอย เตียวขึ้นดอยสูงโยชน์ มีแต่โขดผาหิน ลางตี้ก็เป๋นดินมุกมุน ก้อยบุบุ่นดงรี หน่วยไม้มีหลายหลาก ต๋ามใจ๋หากจักเอา กิ๋นบรรเตาหิวหอด ค่ำตี้ไหนก็ยั้งจอดเซาซา กั๋นแจ้งมาบ่จ๊าก็รีบเตียวกว่าพายผ่าน 15 วันบ่เศษก็ไปรอดเขตเมืองปาราณสี หันคนมีสะสู่ จอดยั้งอยู่เป๋นจุมเป๋นจุม พ่องก็สุมกิ๋นข้าว พ่องก็กิ๋นเหล้าสุรา เจ้าไก่กาไปรอดก็ยั้งจอดตี้ประตู๋เมืองก็มีหั้นแลนา ตี้นี้จักจันวรรณนา จะกล่าวเถิงต้านต๊าวเมืองแห่งปาราณสี มีนามว่าพญาพรหมทัตเสวยราชบาราใหญ่กว้าง 12 โยชน์อ้างเป๋นหมาย โยธาหลายอาจกล้า จุมไพร่ฟ้าหน้าใส คนภายในหนุ่มเฒ่าสุขเตี้ยงเต๊าเหลือหลาย คนญิงจายไพร่ใต้บ่เดือดไหม้เคืองขี ข้าวน้ำมีหลายแหล่ เงินคำแผ่ถมทอง ลูกไม้ก๋องก๋องก๋องกาด คนละโลดละลาดสะสน มาจุหนต่างนา เปื้อมาแอ่วก๊าและมาขาย จ๊างปังปายร่องแสนม้าเต้นแล่นนันเนือง คนต่างเมืองมาสู่ผ่อเป๋นหมู่ปันปวงบลัง ผางลางหลวงดังก้อง เปี้ยะปาดก้องระนาดดังบ่ขาด ยามค่ำมหรสพพร่ำนานา จาวปะจาใหญ่น้อยอยู่กั๋นจื้นจ้อยเจยบาน สุขสำราญจื้นยาว พับแผ่นดาวปุรีก็มีงานแลนา ตะตาในกาละนั้นไส้ยังมียักษ์ใหญ่ปุ๋มหลามตั๋วบ่งามสักกาก มีฤทธิ์มากใจ๋จ๊า ใผจักฆ่าบ่ต๋าย ย้อนว่ายักษ์ผีพายต๋นนี้มันมีวีวิเศษเจียงคาน มีนามขานบอกไว้ว่าโบกขรปัตว่าอั้น อันว่าวีนั้นบ่ไร้ใผมีไว้กับต๋น เป๋นมงคลล้ำเลิศปาหื้อเกิดสุขี มีฤทธิยศยาวผาบเป๋นดาวในโลกา อันยักษ์ข้าต๋นนี้นาก่อนกี้มันซ่อนลี้แดนไก๋ อยู่ในดงไพรป่ากว้าง พกกิ๋นจ๊างเสือหมี ตังมันได้ดีวิเศษ มันได้วีวิเศษ จึงหนีจากเขตไพศาล อยู่ริมเมืองคนโลกใต้ นับอันได้ปี๋ปาย คนบ่มากายมาใก้ สัตว์น้อยใหญ่กวางฟาน อันอยู่ดงดานมวลหมู่ หากขวาดฮู้ขียา ต่างไกลกาหลีกเล่น หลบหลีกเว้นหนีไก๋ ยักษ์ต๋าใสผู้เฒ่าคะนิงเล่าไปมา ว่ากูนี่นาใจ๋จ๊า ฤทธิกาเหลือหลาย กิ๋นเสือลายและจ๊าง สัตว์ป่ากว้างกวางฟาน กิ๋นมาเมินมานาน ปอก้ายกึ๊ดแล้วหน่ายหนำหนา มนุษย์สาโลกใต้ยังบ่ได้ลองจาม ยักษ์ดงรามผู้เฒ่าคะนิงเล่าในใจ๋ น้ำลายไหลหลั่งย้อย เขากล่าวถ้อยไขกำ ว่าจิ๊นคนนี้มันลำบ่ไร้หวาน ว่ากว่าโสดสัตว์โลกใต้ไพศาล ยักษ์ต๋ามนบาปเศร้าคะนิงเล่าไปมา ว่าจักเยียะฉันใดดีจานั้นเล่า ได้กิ๋นมนุษย์หนุ่มเฒ่าจุวันจุวัน ยักษ์กุมภัณฑ์กึ๊ดแล้วว่าอันว่าเฮาอยู่ในป่าดงนา ใผจักมาสอดล่า หื้อเฮากว่าคบกิ๋น คนเตียวดินมวลหมู่ต่างขวาดฮู้กั๋วต๋าย ควรหาอุบายอย่าจ๊า กับเปรตหน้าเป๋นคน รีบเตียวหนไปหายังพญายศยาวตูน ผาบดาวแห่งเมืองปาราณสี แล้วยักษ์ดงรีพายเผตหยาบจ๊า ก็สวดมนต์ก้าเป๋นคาถา กับก๋ายยักษ์เผตแถลงเปตบัดเดี่ยว จากดงเขียวมาสู่ยังตี้อยู่เมืองคนก็มีหั้นแลนา โสรัญญูมสิกายาจาติ ส่วนอันว่ายักษ์ผู้เฒ่ากั๋นเตียวไต่เต้าผันผาย ตวยญิงจายมวลหมู่เข้ามาสู่เวียงใจ๋ มือถือวีไปบ่ขาด ต่อเต้ารอดก๋างเมืองหลวง คนปันปวงน้อยใหญ่อันเตียวไต่ไปมา เขาบ่สังกาตี้ถ้อยว่าเป๋นยักษ์ถอยปาลา กั๋นมันเตียวมารอดแล้วตี้คุ้มแก้วหอคำ ยักษ์ต๋าดำก็แก๋งไขกำกล่าวอู้ หื้ออามาตย์ฮู้ขียา ว่าตั๋วมันนี่นาวิเศษมาจากเขตแดนไก๋ เต้ามีใจ๋หลายหลาก ใค่เล่นหมากสกากับพญายศยาว ขอไปบอกกล่าวไขปันหื้อต๊าวหอจันทร์ได้ฮู้เด็ดเต๊อะ ว่าอั้นแล้วอามาตย์แก้วตั้งต๋าฟังจายจ๋าบอกกล่าว ก็ฟั่งฟ้าวเร็วไวขึ้นหอใจ๋บ่จ๊า ไหว้เจ้าฟ้าหอคำ แล้วก็ไปบอกเล่าว่า ข้าแด่พระมหาราชบุญนา บัดนี้นาข้างนอกคือภายนอกประตู๋ มีจายมาจูอยู่ท่าเปื้อมาขอต้าเล่นหมากสกา อันว่าพญาต๊าวราชก็เป๋นคนฉลาดนำหนา ด้วยหมากสกาอยู่ก่อนใผบ่ห่อนภาพได้ ต๋นต๊าวไท้ปุรีจึงไขกำดีโอกาส บอกอามาตย์เตรียมใจ๋ว่า สูจุ่งไปเร็วไวอย่าจ๊า นำจายตางหน้ามาสู่ยังตี้อยู่บัดเดี๋ยวนี้ อามาตย์เร็วก้มเกล้าไหว้ซึ่งเจ้าเหนือหัว นำยังตั๋วพายเพศอันกับเพศเป๋นคน รีบเร่รนไววาดขึ้นผาสาทหอจันทร์ ยักษ์ดงตันกาหยาบแก้งก้มขาบวันตา ไหว้พญายศยาว ส่วนต้านต๊าวปุรีก็ไขกำดีกล่าวถ้อยถามจายหนุ่มน้อยแดนไก๋ ว่าบ้านเจ้ามีตี้ไหน ต่างเขตอยู่ประเทศแดนใด หรืออยู่ในเมืองนี้ หลบหลีกลี้อยู่ในป่า บ่สอดล่ามาเมือง เจ้าขีเคืองมัดไม้ หรืออยากได้สังจา จึงมาต่อต้ากับกู เจ้าอวดดีหลายหลาก หรือเจ้านี้หากมีของ มีเงินมีทองเพชรแก้ว วิเศษแล้วอลังก๋าน ในเมื่อเจ้าก๊านหมากสกา เจ้าจักเอาสังจามาเป๋นรางวัลแก่ข้า ในกับเพศหน้าเป๋นคน ยักษ์ต๋ามน มีฤทธิ์สนัยดังกล่าวมาก็มีโดย ผะก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุวรรณพรหมา ผูกถ้วนจิตก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องสุวรรณพรหมาต๋อนตี้ 7 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ตี้จบลงไปก็พอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้นางสูสากับน้องกิตติกาอยู่ในป่าในดงมาเมินด้วยความตุ๊กข์ความยาก ปี้สูสาหันนกเก๊ามาจับตี้ต้นไม้ นางสูสาก็เอาธนูหื้อน้อง เปื้อหื้อน้องยิง เจ้าก็เอา เปื้อจะเอามาปิ้งมาจี่ว่าอั้นนะ ยิงไปครั้งแรก โอ้ ก๋ายเป๋นไฟไหม้ป่า ปะตก โอ้ ไหม้ปะตกปะเสี้ยง ป่าจุปะลง นกก็หนีไปเหีย บ่ได้นกสักตั๋ว ยิงครั้งตี้สองเกิดเป๋นฝนห่าใหญ่ตกลงมา ปอดีเขามีข้าวเม็ดข้าวอยู่ มีข้าวเปือกอยู่ ก็เอามาหว่าน บ่เมินบ่นานเต้าใด ข้าวตี้หว่านไปก็ออกก๋อ อู้ เอา ข้าวนี่บ่เหมือนเปิ้นเหมือนต้าน ต้นก๋อใหญ่เต้าลำตาลเปิ้นน่ะ ใหญ่แต๊ใหญ่ว่า เม็ดข้าวเต้าบ่าฟักบ่าแฟงของเมืองคนว่าอั้นน่ะ โอ้ นางสูสาดีอกดีใจ๋ได้ข้าวมากิ๋น บรรเทาความตุ๊กข์ความยากตี้ได้กั้นอยากมาเมิน มีคนตุ๊กข์คนยากมาขอก็ยินดี ข่าวนี่ ข่าวตี้ได้บริจาคข้าว ปากั๋นเขาก็ไล่เข้ามา บางคนเขามาขอมา บางคนมาลู่จริงเอา เจ้าของบ่ได้อนุญาต เขาเหล่านั้นก็เอาข้าวเอาของไป ข้าวของตี้เขาเอาลู่จิงไป บ่ได้ฮับอนุญาต ก๋ายเป๋นดินเป๋นทรายไป เพราะกิ๋นบ่ซื่อบ่ใส บ่มีความเคารพยำเกรงต่อเจ้าของข้าว สิ่งของเหล่านั้น เตวดาเป๋นผู้ประทานมาลูก ถ้ามาขอด้วยความบริสุทธิ์ใจ๋ก็จะได้กิ๋นต๋ามความประสงค์ บรรเทาความตุ๊กข์ความยาก ทีนี้มาลู่มาจิงเอาไป ก๋ายเป๋นดินเป๋นทราย ปะตกปะเจียง ใจ๋บ่บริสุทธิ์ บ่มีศีล บ่มีธรรม ดังนั้น ปอมีความเคารพต่อเจ้าของพ่องก็ยังแควน สิ่งเหล่านี้มีเตวดาฮักษาประทานมาหื้อด้วยความอินดูสงสารผู้คนตุ๊กข์คนยาก ดังนั้น เฮาอย่าไปคนใจ๋คดใจ๋งอ ต้องมีใจ๋อันบริสุทธิ์ มีศีล มีธรรม จะบ่ตุ๊กข์บ่ยาก บ่กั้นบ่อยาก จะมาใจ๊อำนาจบาตรใหญ่บ่ได้ สุดท้ายก็เลยได้ฮับความตุ๊กข์เหมือนเดิม นางสูสามีน้ำจิตน้ำใจ๋ มีเมตต๋าต่อคนตี้มาขอ ตี้คนบริสุทธิ์ใจ๋ ได้มอบมาเม็ดข้าวเป๋นอันนัก ข่าวนี้ลือไปเถิง ข่าวตี้มีน้ำจิตน้ำใจ๋ อู้ไปเถิง ได้ยินไปเถิงพญาเจ้าเมืองมัตตโก พญาเมืองมัตตโกได้ฮู้ข่าวว่านางสูสามีน้ำจิตน้ำใจ๋ในก๋านหื้อตาน พญาเมืองมัตตโกจื้อว่าพญาสุริยา ได้ส่งอามาตย์มาสู่ขอ ไปเป๋นจายาเลยโด อานิสงส์ของก๋านหื้อ ก๋านบริจาค มีน้ำจิตน้ำใจ๋กว้างขวางเนี่ย บ่ต้องไปรอเถิงภพหน้าจาติหน้า พญามัตตโกทราบข่าวส่งอามาตย์ไปเจิญนางสูสามา เอามาเป๋นเตวี เอามาเป๋นจายา ต่อมาก็ได้อภิเษกมงคลยังนางสูสาหื้อเป๋นเจ้าจายาของพระเจ้าสุริยราช ส่วนว่ากิตติกาน้องก็อยู่ตวยบ่เมินบ่นาน ก็มีความเบื่อหน่ายในก๋านอยู่ในครองเมือง อยู่ในเมืองก็ขอไปแอ่วในดงในป่า นางสูสาก็อนุญาตหื้อน้องกิตติกาเข้าป่าเข้าดง ก่อนตี้สูสาจะอนุญาตหื้อน้องกิตติกาเข้าไปป่าไปดง ก็ได้เตื๋อนได้บอกน้องว่าขอหื้อไปดีเน่อ ไปปะใส่ใผก็หื้อมีสัมมาคารวะ อย่าได้ถือตั๋วถือต๋น อย่าได้มีมานะสหาว หื้อถ่อมตั๋วถ่อมต๋น มีความเคารพ อย่าหนีกองศีลกองธรรมเน่อน้องเน่อ อย่าได้โลภอำเอาของคนอื่นมาเป๋นของต๋น นางสูสาบอกเตื๋อนน้องแล้วก็ออกเดินตาง เข้าป่าเข้าดง ทีนี้ในขณะตี้กิตติกาเดินป่าเดินดงนั้น ขอกล่าวเถิงพญาพรหมทัตแห่งเมืองปาราณสี ปกครองประชาราษฎร์ด้วยความสุขีตลอดมา ในเมืองปาราณสีนั้น แหมฟากนึ่งมียักษ์ มียักษ์ต๋นนึ่ง ใผบ่อยากจะไปใก้ เพราะว่ามันมีวีวิเศษอยู่ มันมีวีวิเศษ เป๋นวีโบกขรปัตร โบกเมื่อปัดวีไปวีมา มีความปรารถนาสิ่งใดก็ได้สิ่งนั้น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขี ยักษ์ต๋นนี้มันซ่อนอยู่ในป่ากว้างดงไพร หากิ๋นตึงจ๊างตึงม้า แรดจ๊างเสือหมีกวางฟานเป๋นต้น กิ๋นมาปอก้ายเด้อ ทีนี้มีใจ๋อยากจะกิ๋นมนุษย์อะ มีใจ๋อยากจะกิ๋นคนน่ะ เขาว่าจิ๊นคนนี่มันหวานกว่าจ๊างม้าวัวควายว่าแอ่น มันก็จะทำอย่างใดดี เถิงจะได้จิ๊นคน มันก็เลยแถลงต๋นออกมาจากป่า แถลงเป๋นคนมนุษย์ธรรมดานี่แหละ เป๋นธรรมดา ป๋อมไปกับหมู่กับจุม มีป๋อมไปอยู่กับจุ่มหมู่กับจุ่ม จ๋นไปเถิงใก้เมือง ไปอู้กับอามาตย์คนนึ่ง ซึ่งเป๋นอามาตย์ของพญาพรหมทัต อามาตย์ก็ไปอู้ไปจ๋ากับนี่แหละ พญายักษ์นี่แหละ ตี้มันแถลงออกมาเป๋นคน ยักษ์ก็ตอบว่า ข้ามีความประสงค์อยากจะเล่นหมากสกากับพญาพรหมทัตนะ ได้ยินข่าวว่าพญาพรหมทัตเปิ้นมีความชำนาญในเรื่องก๋านเล่นหมากสกา อามาตย์ก็รีบไปรายงานแหละ ไปรายงานหื้อต้านพญาพรหมทัตว่ามีใผคนนึ่งเนี่ย มันประสงค์อยากจะเล่นหมากสกากับต้านพญาว่า ต้านพญาก็มีความนึกในใจ๋ว่า เออ ข้าก็มีความชำนาญอยู่แล้ว ข้าก็เก่งในหมากสกาอยู่พ่อง เลยตอบตกลง ไปเจิญมันมา ข้าต้องก๋านเล่นหมากสกากับจายผู้นี้เหรอ ส่วนยักษ์ดีอกดีใจ๋ตี้พญาพรหมทัตได้ตอบตกลงว่าจะเล่นหมากสกา ทีนี้พญาก็ถามว่า เมื่อเจ้าก๊านล่ะ เจ้าจะเอาอะหยัง เจ้าจะเอาอะหยังมาเป๋นรางวัลหื้อแก่ข้า ยักษ์ก็บอกว่า ข้ามีวีวิเศษอยู่ ข้ามีวีวิเศษอยู่ วีเนี่ย ท่านต้องก๋านหยังก็ได้สำเร็จทุกอย่างเน่อ เอาละ พญาพรหมทัตมีความต้องก๋านวีแหมละ ทั้งๆ ตี้ตนเองนึกในใจ๋ว่า ข้าก็มีความชำนาญในเรื่องเล่นหมากสกา เดี๋ยวนี้มันเอาวีมาเป๋นพนัน ข้าก็ต้องก๋านวีเหมือนกั๋น ทีนี้ และเมื่อต้องก๋านจั่งอี้แล้ว พญาพรหมทัตก็ถามว่า เมื่อข้าก๊านล่ะ เมื่อข้าก๊าน ข้าจะมอบบ้านมอบเมืองหื้อแก่เจ้าเน่อ ปะโถ พญามีความมั่นใจ๋เถิงขนาดนั้น เถิงจะมอบบ้านมอบเมืองหื้อแก่พญายักษ์ พ่อออกศรัทธาญาติโยมตังหลาย ระหว่างยักษ์กับพญาพรหมทัต พญาเมืองปาราณสีนี่ จะเล่นหมากสกา พนันขันต่อกั๋นเถิงเสียบ้านเสียเมืองกั๋นนะ เรื่องราวจะเป๋นอย่างใดนั้น พ่อออกศรัทธาญาติโยมตังหลาย เฮาค่อยมาฟังในต๋อนต่อไป ในต๋อนนี้ก็ขอยุติไว้เพียงแค่นี้ก่อนเนอะ เวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 081 289 8992 คนเฮาถ้ามีศีลธรรม มีความซื่อสัตย์ บ่คดบ่โกง กิ๋นไปเมินไปนาน กิ๋นก็เป๋นสุข อยู่ก็เป๋นสุข แต่ถ้ากิ๋นบ่ซื่อบ่ใส อย่างตี้เอาลู่จิงเข้าไปอะ เข้ากลายเป๋นเม็ดหินเม็ดทรายไปตุ๊ก เจริญปอน เจริญปอน ครับ ไหว้สาครับท่าน โทรมาจากไหน โทรมาจากไหน พ่อบุญธรรมสายตัดไปอะ เจริญปอน เจ้า กราบไหว้สาเน้อ ท่านพระครู วันศิลาภรณ์ ศรีตี้ บ้านโฮ่งละปูนเน้อ บ่าเดี่ยวนี้ผูกถ้วนเจ็ดแล้วเนาะ ผูกถ้วนเจ็ดแล้ว เจ้า โอ้ย ถ้าฟังผูกต่อไป ผูกถ้วนแปด ไว้เล่นสกากั๋น นั่นว่า อันใดอยากแพ้ อันใดชนะนะเจ้า เจ้า ฟังชัดเจนดีเน้อ ท่านพระครูเจ้า แม่เน้อ เจ้า กราบไหว้สาเน้อ ท่านพระครู ท่านพระครูเจ้า อากาศมันเปลี่ยนแปลงนะ บึดฮ้อนบึดเย็นนะเจ้า ขอดูแลสุขภาพดีๆ เน้อเจ้าเน้อ กั๋นเน้อ เจ้า กราบไหว้สา บุญรักษา เจ้า ขอสุขภาพท่านพระครูสมบูรณ์แข็งแรงเน้อเจ้า สาธุ สาธุ เจ้า รักษา เจริญปอน โอ้ สายหลุดไป เจริญปอน ครับ ไหว้สาครับท่าน เออ มารอบสอง กี้สายหลุด มันยังไงหัวแจ๊ดแจ๊ดแล้วก็ดังนี่ นั่นน่ะ เอ้ย คลื่นนี่มันบ่ดี ฟังชัดเจนเนาะ ตี้เวียงป่าเป้าเนาะ ฟังนี่ชัดเจนอยู่ครับ ต๋อนตี้โทรนี่ได้หยังกับน้ำตกอะ นั่นกะ จุ๊ดแจ๊ดจุ๊ดแจ๊ดจุ๊ดแจ๊ดแล้วก็ดับไปเหีย เออ นั่นๆ ตัดสายไปเหีย ครับ แต่วันนี้ราบรื่นดีเนาะ ครับ ครับ อ๋อ อาทิตย์แล้ว ครับ วันจันทร์แล้วนี่บ่ได้ความต่าง ครับ ผมว่าวันจันทร์หน้านี่ถ้าจะเล่นกับใผจะเสียหม้อเนาะ เออ ว่าลองท่าฟังไปเน่อ ครับ ครับ ดี ไหว้สาครับ จะเสียบ้านเสียเมืองหื้อยักษ์น่ะ ถ้ายักษ์ของเสวีก็ พญาเจ้าเมืองจะเสียบ้านเสียเมืองเนาะ คนเฮามีมานะถือตั๋วบ่ได้ เออ ทะนงตั๋วล้ำไปมัน อด มันต้องเสียคนเลยเนาะ แม่นน่ะ ประมาทบ่ได้เน่อ ขอบคุณ ครับ พ่อบุญธรรมเน่อ สบายดีเนาะ เออ สบายดี ขอบคุณพ่อบุญธรรมเน่อ ครับผม ไหว้สาครับ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง พ่อแม่สีทอนเนาะ เจ้า แม่สีทอนเจ้า ชัดเจน เจ้า ชัดเจนดีเจ้า โอ้ อยู่แม่คอง แม่คอง เจ้า บุญรักษาเน่อ แม่สีทอนเน่อ เจ้า ไหว้สาเจ้า ดีมีสุข เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่สีกุล จันทุรา จันทุรา บ้านหนองลองเจ้า หนองลองลำปางเจ้า ลำปาง ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า บ่ขาดตกบกพร่องหยังเนาะ เจ้า โอ้ ดีละ วันนี้ราบรื่นดี เน็ตก็สมบูรณ์ดี เจ้า เป๋นก๋ำลังใจ๋เจ้า โอ้ ขอบคุณเน่อ โอ้ ธนูพิเศษดีเนาะ ฮะ ธนูยิงพิเศษดีแบบ โอ้ ธนูพญาเจ้าเมือง ธนูวิเศษของคนมีบุญมีศีล มีบุญมีธรรม เจ้า สำเร็จดังความมุ่งมาดปรารถนา เจ้า สวัสดี บุญ สวัสดีปี๋ใหม่ตวยแน่ เดียวกั๋นเน่อ ขอหื้อท่านพระครูสุขภาพแข็งแรง แข็งแรง มีอายุมั่นยืนยาว ได้ 120 กว่าพรรษา เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาแน่ ขอบคุณเน่อ บุญรักษาเช่นเดียวกั๋น เจ้า สาธุ สาธุเจ้า ปี๋ใหม่ ปี๋เก่าผ่านไป ปี๋ใหม่ก็ขอหื้อทุกท่านอยู่ร่มเย็น เจ้า เป๋นสุขเน่อ ปี๋ใหม่ตี้มาเถิงเฮาตึงวันนี้ ปี๋เก่าตี้ได้ผ่านไป สิ่งใดบ่ดีบ่งามก็ลืมมันไป ปี๋ใหม่มาย่างเข้ามานี่ 10 กว่าวันละ 10 กว่าวันละ จะบ่เถิง 10 วัน จะบ่เถิง 10 วันก็จะครบเดือนละ โอ้ มันเร็วนะ พ่อออกศรัทธาญาติโยมตังหลาย วันเวลานี่ผ่านไปบ่รอใผ ตี้ผ่านไปเฮาทำหยังมาพ่อง นึกย้อนหลัง ได้ทำคุณงามความดีไว้ก็รีบทำเน่อ รีบทำ ในขณะตี้กึ๊ดใจ๋ได้ เจริญปอน สวัสดีปี๋ใหม่เจ้า สวัสดีปี๋ใหม่เช่นเดียวกั๋น แข็งแรง ชัดเจน ฟังชัดเจนนะแม่หลวงเนาะ ชัดเจนดีเจ้า โอ้ ชัดเจน วันนี้ราบรื่นดี เจ้า วันจันทร์ก่อนนี้ โอ้ เข้าคุกครับ ฟังปฏิปทาก็ได้ เจ้า แม่หลวงสบายดีเนาะ สบายดีเจ้า โอ้ ขอสุขสบายดีเช่นเดียวกั๋น บุญรักษา สาธุค่ะ ไหว้สาเจ้า คนเฮามีศีลมีธรรม อยู่ตี้ไหนก็มีความสุขก๋ายสุขใจ๋ กิ๋นก็ลำ นอนก็หลับดี เถิงจะอาหารจะบ่รสหรูหรือว่าเลิศหรู แต่ก็มีความสุขดี กิ๋นก็ลำ กิ๋นข้าวน้ำอาหาร นอนก็หลับดี เพราะเฮามีศีลมีธรรม บ่ได้ไปรบกวนใผ บ่ได้ไปทำความเดือดร้อนหื้อกับใผ ศีลธรรมเป๋นอาภรณ์ เป๋นเครื่องประดับ แสดงเถิงคนมีความดี มีน้ำจิตน้ำใจ๋ต่อเฮาต้านตังหลายตี้มีความบริสุทธิ์ใจ๋ ดังนั้นจงเป๋นผู้มีศีลธรรม ประดับจิตประดับใจ๋ หื้อได้ดำรงชีวิต หื้อเป๋นไปด้วยความราบรื่นดีงาม ก็ด้วยอาศัยศีลธรรม ก้ำจุน หื้อเฮาได้อยู่ดีมีสุข มีสุขภาพแข็งแรง ปี๋ใหม่ก็ขอหื้อทุกท่านจงรักษาคุณงามความดีตี้ได้ทำมา แต่ต้องจำ ต้องพยายามทำต่อไป เพื่อหื้อเฮาได้มีความสุขทั้งกายและทางใจ๋ กึ๊ดสิ่งใดก็หื้อสมดังความมุ่งมาดปรารถนา ในปี๋ใหม่ 2569 นี้ อาตมาได้นำเอารายการมรดกธรรมกำเมือง มาก็ครบถ้วนบริบูรณ์ 1 ชั่วโมง ก็ขอนำรายการนี้จากไปก่อน ก็ขอหื้อทุกท่านได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง